브론테. 믿어요. 삶은 옛 현자들이 묘사하듯 그렇게 어두운 꿈은 아니야. 종종 아침에 잠깐 오다가 마는 비는 기분 좋게 맑은 날의 징조라고. 때로는 우울하게 구름으로 흐린 날도 있겠죠. 그러나 다 지나갈 따름이죠. 결국 소나기가 장미꽃을 활짝 피게 할 텐데, 어째서 지금 꽃이 진다고 애통해야 하나요? 빠르게 눈치챌 새도 없이 삶의 화사한 시간이 지나가니 쾌활하게 고맙게 여기면서 날아갈 그 시간을 누려야지. 이따금 죽음이 찾아와 가장 행복한 순간을 앗아간다고 해도, 슬픔이 찾아와 희망을 삼키고 마음을 마구 요동치게 한데도 희망은 다시 일어날 거예요. 쓰러졌음에도 굴복하지 않을 거예요. 여전히 금빛 날개를 뽐내며 떠오를 테죠. 여전히 우리를 견딜 만큼 튼튼할 테죠. 씩씩하게 두려움 없이 시련의 나날을 견딜 거예요. 찬란하게 승리하여 용기가 절망을 가라앉힐 테니. 에밀리? 노래 에밀리 브론테. 가을 많은 골짜기에 홍방울새, 하늘의 야생 종달새, 야생화 희스 사이의 볼, 내 아름다운 여인을 감추는구나. 나 믿는 것은 무덤의 검은 벽이 그녀의 첫 모습을 간직했을 때 사람들은 생각했습니다. 다시는 회상할 수 없을 거라고. 그네들의 빛나는 즐거움. 또한 생각했으리라. 슬픔의 물결이 흐를 거라고. 다가올 세월 내내 손도 쓸 수 없을 정도로. 그러나 지금 그 모든 기타는 어디에 있나? 그 모든 눈물은 또 어디에? 슬픔의 원천이 바짝 마를 때까지 사람들이 바라보고 눈물을 흘려도 평온히 잠든 그녀는 단 한 번의 한숨 소리조차 들려주지 않으리. 불어라, 서쪽에서 부는 바람아, 저 외로운 무덤 불통. 속삭여라, 여름에 흐르는 물줄기야. 다른 소리는 필요 없단다. 내 여인의 꿈 같은 기억을 달리기에. 내 숲속 쉼터, 애니 브론테. 나 쉴 거예요. 이 은신처 같은 나무 그늘 아래. 또 바라볼 거예요. 내게 미소 짓는 빽빽이 보여 우뚝 솟아있는 나무들 사이로 저 한없이 맑고 푸른 하늘에. 그리고 나 볼 거예요. 나무들의 윤기나는 녹색잎들을, 햇살 가득히 반짝이는 모든 것을. 그리고 나 살 거예요. 바스락거리는 나뭇가지들을, 공기를 통해 가볍고 부드럽게 속삭이는 그 소리를. 그리고 내 귀가 그 소리를 마시는 동안 내 날개 달린 영혼은 저 멀리 날아가겠죠. 그 외로이 떠나온 시간들을 돌이켜보면서 온화하고 빛나던 가을 어느 날처럼.